이건 성분이 다 했다라고 생각하셔도 돼요. 여러분의 예. 화장실에도 욕실에도 아마 여러 가지 제품들의 염색제가 있겠지만 저도 그랬거든요. 싹 다 빼고 보스테로 다 넣습니다. 왜? 성분 자체가 여러분 그 맵게 느껴지는 암모니아, 뭐 미네랄 오일, MIT, CMIT 걱정 성분 다 뺐고요. 뺐더니 뭔가 넣어야겠죠. 자연 유래 성분이 90% 이상, 와. 모발 영양 케어 성분 네. 38가지 들어가져 있습니다. 얘가 모발하고 만나면서 염색이 바로바로 되기 시작하는데 네. 내가 실수로 염색약을 너무 많이 해가지고 떨어뜨리거나 흘리지 않는 한 얘가 이미 착, 우와. 착, 촥, 착 촥. 염색이 되기